যে ভাই বন্ধুরা আমারে সাহায্য করবা, আমি নিশ্চয় কোরআন শরীফ পড়িয়া তান তানোর লাগি দোয়া করমু। আজকে আপনারার সম্মুখে একজন মেসাবরে লইয়া আইছি। তাইন দীর্ঘ কয়েক বছর ইমামতি করছইন, বর্তমানে অবসরপ্রাপ্ত। তো তাইন আপনারার সম্মুখে একটা জটিল সমস্যা লইয়া আইছইন। যখনও যেইন আইন, কোনো না কোনো সমস্যা লইয়া আইন ভিডিওর মাধ্যমে। তো তাইনও একটা বড় ধরনর সমস্যা লইয়া আপনারার সম্মুখে আইছইন। আপনারা তাইনরে নিরাশ করবা না। কিতা সমস্যা তাইন আপনারারে কইবা তানোর মুখ থাকি। কউক্কা। আমার নাম মৌলানা মইনুল ইসলাম, বাড়ি আমার কুটুরবন্দ। আমি আমার একটা মেয়ের গলাত বেমার অইছে, যে বেমারর ঔষধ দীর্ঘদিন থাকি আমি করিয়ার। বহু ডাক্তর অকল থাকি ঔষধ করছি, হোমিওপ্যাথি ঔষধ করছি, এলোপ্যাথ করছি। লাস্টে করিমগঞ্জ গিয়া গলার বিভাগর বিভাগীয় ডাক্তার থাকি ঔষধ করছি, কিন্তু কোনো ঔষধে কাজ দিছে না। এখন ডাক্তার অকলে কইছইন যে গলার অপারেশন করা লাগে। এই অপারেশন করার কোনো ক্ষমতা, টাকা পয়সা আমার নাই। না থাকার কারণে আমি বরাক কণ্ঠের এই তান তানোর কাছে অনুরোধ করছি যে আমারে সাহায্য করতা। একমাত্র আল্লাহ তাআলার কাছে আমি দোয়া করমু, তাইন তাইন যদি আমারে সাহায্য করেন বা যে ভাই বন্ধুরা আমারে সাহায্য করবা, আমি নিশ্চয় কোরআন শরীফ পড়িয়া তান তানোর লাগি দোয়া করমু। আমি এই অনুরোধ রাখলাম যে আমার মেয়েটার জীবন উন্নতির লাগি, রোগ থাকি মুক্তি পাবার লাগি অপারেশন করার সাহায্য আমারে করবা। তো আপনারা যেইন আগের ভিডিওত যেরকম সাহায্য করছইন, আপনারা সাহায্য করিয়া যাইবা, কারণ তাইন তানোর জীবনো ইমামতি করছইন। ইমামতি থাকি পয়সা তো আর সঞ্চয় করার মতো তৌফিক থাকে না। আপনারা তো নিশ্চয়ই বুঝবা, একজন ইমামর বেতন আর কত থাকে, 4-5 হাজার টেকা, বড় জোরে অইলে 8-10 হাজার টেকা, বড় থাকি বড় মসজিদো যদি ইমামতি করইন। তো ইতা পয়সা দিয়া কোনো সুরত ঘর সংসার চালাইয়া যাওয়া অয়। সঞ্চয় করতে পারছইন না করিয়া আজকে মনো করইন আপনারার কাছে সাহায্যর আবেদন জানাইতরা। আপনারা বেশি বেশি করি সাহায্য করবা এই মেসাবরে। তাইন আপনারার লগে কোরআন শরীফ পড়িয়া কইছইন দোয়া করবা, দিল থাকি দোয়া করবা, তানোর মেয়েও দোয়া করবা। আপনারা বেশ করি সাহায্য করবা আর ভিডিওটা শেয়ার করবা। যদি সাহায্য করতে পারইন না, ভিডিওটা শেয়ার করবা। শেয়ার করলে অন্য কেউ কোনো ভাইয়ে দেখিয়াও যদি দেইন, তে আপনে এই সওয়াবর অংশীদার অইবা ইনশাআল্লাহ। ধন্যবাদ।